ថ្ងៃ12ធ្នូ2018ក្នុងខេត្តកំពង់ស្ពឺនៅចំពោះមុខកម្មកតាកាត់ដេរហ៊ុនសែនប្រកាសថាវានៅស្តខេងគឺជាមនុស្សពីរនាក់គត់ដែលមានសិទ្ធិទទួលសំណើហើយនឹងស្នើទៅស្ដេចទីងមុងឲ្យលើកលែងទោសអ្នកនយោបាយបកប្រឆាំង118អ្នកដែលតុលាការកំពូលដិតមន្ទីរបានចេញសាលក្រមធ្វើដេរឆានុពនិយកម្មពួកនេះមិនឲ្យធ្វើនយោបាយហ៊ុនសែនបានថ្លែងថាជនទាំងនេះត្រូវតែដាក់ពាក្យម្នាក់ម្ដងម្នាក់ម្ដងឬ4-5អ្នកម្ដងមកអាខ្មៅដែលនឹងបញ្ជូនមកវាជានាយករដ្ឋមន្ត្រីហើយដែលអាចស្នើទៅស្ដេចទីងមូឲ្យលើកលែងទោសដើម្បីអាចធ្វើនយោបាយឡើងវិញតាមពិតពួកវាគឺជាពួកដេរឆានដែលធ្វើច្បាប់ដេរឆាននុពន្យកម្មឲ្យមនុស្សជាតិមិនធ្វើនយោបាយជារួមរបបអាខ្វាក់ហ៊ុនសែនបច្ចុប្បន្នគឺជារបបដេរឆានទាំងស្ដេចទាំងរដ្ឋាភិបាលទាំងសភាទាំងព្រឹទ្ធសភាដូច្នេះក្នុងបរិបទនេះកម្ពុជានិងប្រជាជាតិខ្មែរពុំអាចរួបរួមខ្សះផ្សាគ្នាបានទេព្រោះអាខ្វាក់វាចាត់ទុកអ្នកដទៃជាសត្វដេរឆានតាមពិតប្រជាជាតិខ្មែរគឺជាមនុស្សជាតិហើយគឺវាទេដែលបង្កើតច្បាប់ដេរឆានខុសពីស្មារតីនៃរដ្ឋធម្មនុញ្ញដូច្នេះបដិវត្តការឈូកមើលពុំឃើញថានៅក្នុងរបបអាខ្វាក់នឹងមានរបបនីតិរដ្ឋមួយបើនៅតែមានវត្តមាននៃអាខ្វាក់ជនដេរឆានក្បត់ចិត្តផ្ដាច់ការនិងរបបវាជាកញ្ចេះយួនចិនបែបនេះប្រជាជាតិខ្មែរគ្មានផ្លូវណាក្រៅពីនាំផ្លិតធ្វើបដិវត្តទេគឺដើម្បីទាមទារសិទ្ធិសេរីភាពរបស់គេជាមនុស្សជាតិតែប៉ុណ្ណោះស្របទៅតាមសេចក្តីអំពាវនាវនៃលោកអគ្គលេខាធិការនៃអង្គការសហប្រជាជាតិអង់តូញូ ហ្គូតារេសកាលពីថ្ងៃ10ធ្នូ2018ថាប្រជាជាតិក្នុងពិភពលោកត្រូវតែងើបទាមទាររក្សាសិទ្ធិការពារសេរីភាពលទ្ធិប្រជាធិបតេយ្យរបស់គេដូច្នេះបដិវត្តការជុំយល់ថាអ្វីៗដែលអាខ្វាក់វាធ្វើមានការកែប្រែមាត្រា45នៃច្បាប់ដេរឆានរបស់វាហើយលើកលែងទោសជនដែលគ្មានទោសហើយដែលជាមនុស្សជាតិហើយបង្ខំឲ្យគេដាក់ពាក្យម្នាក់ម្ដងម្នាក់ម្ដងឬ4-5អ្នកម្ដងទៅឲ្យអាខ្មៅនិងឲ្យខ្លួនវាដើម្បីវាបញ្ជូនទៅឲ្យស្ដេចទីងមុងគឺជាទង្វើរបបដេរឆានសុទ្ធសាធទាំងប្រជាជាតិខ្មែរទាំងអន្តរជាតិគេពុំយល់ព្រមទេហើយពួកវានៅតែយល់ថាអន្តរជាតិគេភ្លើព្រោះវាធ្វើបែបនេះគឺដើម្បីបង្ហាញអន្តរជាតិថាវាសម្រួលឲ្យបកប្រឆាំងអាចធ្វើនយោបាយមានសិទ្ធិសេរីភាពឡើងវិញហើយតាមពិតគឺជាការធ្វើឲ្យអន្តរជាតិជាពិសេសប្រទេសសេរីដូចសហរដ្ឋអាមេរិកអឺរ៉ុបអូស្ត្រាលីកាណាដាលាក់គេយល់ថារបបអាខ្វាក់វាពុំអាចកែខ្លួនទៅជារបបមនុស្សជាតិបានទេវានៅតែជារបបដេរឆានដដែលនៅក្នុងបរិបទអាចក្នុងឈ្នាងបែបនេះបដិវត្តការឈុកមិនយល់តលតែសោះថាហេតុអ្វីបានជាសំសេរីមេរណសេរំដោះជាតិផ្ញើលិខិតទៅសុំអាខ្មៅមេក្រសួងពោះធំដើម្បីរួបរួមជាមួយរបបអាខ្វាក់ហើយទាមទារធ្វើនយោបាយនៅក្នុងក្របខ័ណ្ឌជារបបដេរឆានបែបនេះយើងនៅតែយល់ថាថ្នាក់ដឹកនាំខ្មែរជាអ្នកនយោបាយភាគច្រើននៅតែប្រកាន់អេរយាបតដេរឆានដដែលគឺគិតតែពីប្រយោជន៍ផ្ទាល់ខ្លួនមុនគិតប្រយោជន៍ប្រជាជាតិជាមនុស្សជាតិតាមពិតមនុស្សជាតិជាប្រជាជាតិខ្មែរគេមានសិទ្ធិធ្វើនយោបាយតាំងពីកំណើតមកពុំមែនសិទ្ធិទាំងអស់ត្រូវតែអាខ្វាក់ហ៊ុនសែនប្រគល់ឲ្យដើម្បីគេខ្លាចជាមនុស្សដើម្បីធ្វើនយោបាយនោះឡើយហើយបដិវត្តការជួបក៏មិនយល់ពីប្រតិកម្មនៃគង្គមដែលបានរំដោះខ្លួនចេញពីរបបដេរឆានកុម្មុយនីសនេះតាំងពីឆ្នាំ1993មករួមជាមួយអ្នកប្រជាធិបតេយ្យមានក្រុមសម
รังสีการสคาเจดามหายปัจจุบันนี้บายเจียประกาศหาขนงจำนอมมนุษย์มารอยดับระบายเชียนแนประชังนี้เมียนบกโกลเชียงดับแนหายได้หนังปรองเปรียบดับเปียตืออาขมายกระทรวงมหาดไทยนังอาขวะในโยรัฐมนตรีดามใบเมียนสถิตเฟิร์นในโยบายลางวิ่งยื่นผมโยซอทากงความอายุชัดสลับแต่หายใบเจ็บปลายปลวกเอญาบอดปีมนุษย์เจ็ดตึกเดลชานลางวิ่งสมบัติจะท้ากงความเมียนกนประใบเนี่ยแต่สดสังเจียนเนี่ยในโยบายหายมันเนี่ยคือกงมณิกาบานบังการกันนะปะชันเตะขมายโจรุมกับบอชนาทเจมวยอาควาหอนแสนได้โดยฉะนั้นบาคณะดักนอมในโยบายขมายเลยแต่เมียนและคณะเดลชานแบบนี้กัมพูชานั่งผมอายคลายเจอระบบในเตรอดบามเต้ในกัมพูชาประเทศจะขมายโยธาเกณฑ์นั่งขมิ้นในเตรอดเต้ดรอปนานในเมียนวัดตะเมียนในอาควาฮอนแซนแบบปัจจุบันเพราะอาควาฮอนแซนแบบกันกับประเทศกัมพูชาจับตังปีจงชนะไม่ปลอมประมวลจัดสรรใบเมาคือเวียดเชียกรรมมาพิบาขมากระห้องและบานการกับประเทศกัมพูชาปีทั้งไงดับประเพณีมีสามมือปวนประบุราชจะประมกได้โดยฉะนั้นบาสันเจียกรมอาขวะเมียนและคณะเจียมนุษย์เชียดนุประเทศกัมพูชาหนึ่งเมียนและคณะเชียประเทศนิเตรัตรวดบอกให้ปมเมียนเชียประเทศได้ชานโดยปัจจุบันนี้เต้ปฏิบัติการชุกโยธาบาดในแต่เมียนวัดแต่เมียนอาควะฮอนไซน์นังกาโจรวมสมกระลมปีปรอเตยวนฮานอยปีปรอเตชันนุกัมพูชานังขมิ้นไอเกรจเพียบขมิ้นโปรณะเพียบตะไดขมิ้นอาทัพตายเพียบไอประเจี๊ยจิตขมายนังขมิ้นสถิตสไรเพียบนูไลโดยฉะนั้นดำใบบังรูปบังรวมสาบสาจิตกัมพูชาเตรย์แต่ได้ตามพลอยปะเลวกาชุกขนองอาหังสาคือบังการกรมประชาจิตอันตรากาลดำนางอ้อยประเจี๊ยจิตเจตัวเตยเจตจำบัดดับใบครบกลองตะไตรถะทอมลงทำไมมุ้ยให้ก่อสร้างสถาบันไอเกรดเนียนเนี้ยให้ปรากฏไอประเจจิตขมายเมียนสถิตใส่เพียบอานวัตรลัทธิประเจตถปไตยเรื่อยยกระบอบทำไมหายอานวัตรลัทธิประเจตถปไตยออยบานยักยอบโดยเกี่ยวกับการเรื่องดำนางเรียเรื่องกรมประสาคมสังกัดกรงขัดเนียเนียปมเมนเกี่ยวกรมประสาคมสังกัดอภิบาลขัดกรงแต่งตั้งโดยอาขวะฮอนไซบอมราปะประเจชนหรือบอมราประย้อยอาขวะนุไลเพราะในกัมพูชาขนมสับเพียบอัดขนมเชียงแบบนี้ให้บานเชียอาไว้เอาไว้เมียนกาแต่งตั้งปีเอ็ดดอกกุลปีกุลดอกจันทร์อุติอหอทำไมนี้เตี้ยใส่หากุลเตี้ยบังบานหลังเทวเชียอภิบาลขนมคัดเชียมเรียบเป็นเหล่าขนมคัดเชียมเรียบนี้เตี้ยบังเชียดำนางเรียให้คือเชียประเทศกลางเงี้ยในปะประเจจนในขนมคัดนิจเจตพองก้อนเชียมเย็บเชียมจันสุพรบางคลายเจ้าผิดบาคัดทบงขมุมหุ่นมันนัดก้นหุ่นสันติปีเทวเจมีจารกรรมกองตัวเจมสมาชิกกรมอภิบาลสีมะนังเจียนในยุโรปขดตะกาไหลเอ๋อหุ่นสันรีแอดีวิเชียก้นประสาหุ่นสันเทวเจ้าแกสนองการร้องนกบาจิตก้นประสาหุ่นสันเมื่อเทียดได้จะก้นสกอันคือสกปฏิวัติเมียนเงียเจรัตทะเลคาติกากระทรงปรายสันนิตูระกะมเลก้มนังประเทศกรมปรักษาปิบาสหปอนสรกัมปเชียก้นซอยไซมรัฐมนตรีร้ายซอยดิมองส์บางคลาเจรัตทะเลคาติกาในกระทรวงนี้ได้ก้นจอมประเสริฐในปัจจุบันเจรัตมนตรีอุตสาหกรรมสรรพกรรมชั่วจอมบุรุษบานการแก่เจรัตทะเลคาติกาในกระทรวงนี้ขนมอัลตะกาก้นใส่ระบบจอมประเสริฐคือจอมนิมลบานทวีเจรัฐทะเลคาติกากระทรวงเป็นนิจกรรมก้นเอามยนเตียงปีเจจำนวยการระบบอุปกเมียนฐานะสมาอนุรับทะเลคาติกาขนมอ่องกับเพียบประชังอำเภอปกระลุยคือชั่วยันเตียงปฏิรัตน์หนึ่งยันเตียงปฏิรา
កូនស្រីជាចន្ទោដែលជាអគ្គទេសាភិបាលធនាគារជាតិកម្ពុជាកាន់ងារជាអគ្គនាយកបច្ចេកទេសធនាគារនេះកូនងួនញ៉ែលអនុប្រធានសភាខ្លាញ់ខ្លាយទី1បច្ចុប្បន្នឈ្មោះងួនរាសីកាន់ការជានាយខុទ្ទកាល័យផ្ទាល់របស់ឪពុកងួនញ៉ែលនេះក្រៅពីនេះឧទាហរណ៍ដូចជាកូនភូថងឈ្មោះថងសាវុនធ្វើជាអភិបាលខេត្តរតនគិរីភូថងបច្ចុប្បន្នមានតំណែងជាប្រធានសភាសូមបញ្ជាក់ផងដែរថាកូនសាយភូថងគឺលោកស្រីភូថងមិតនាមានងារជាអភិបាលខេត្តកោះកុងហើយគឺជាកូនរបស់យុទ្ធភូថងកូនគុណគីមឈ្មោះកឹមរទ្ធីធ្វើជាអភិបាលខេត្តកណ្ដាលបច្ចុប្បន្នទាំងនេះហើយដែលធ្វើឲ្យបដិវត្តការឈូកយល់ថាកម្ពុជាគឺជារបបអាចក្នុងឈ្នាងពុំមែនជារបបនីតិរដ្ឋព្រោះអ្វីៗគឺគេបំរើរបបអាខ្វាក់ហ៊ុនសែនគ្រួសារហើយកម្ពុជាគឺជាសម្បត្តិរបស់គណបកប្រជាជនយួនហាណូយជារួមបញ្ហាប្រឈមមុខធ្ងន់នៅកម្ពុជាគឺជាជំងឺមហារាជសង្គមដែលមានមូលហេតុដូចតទៅទី1វត្តមានរបបកុម្មុយនីស្តក្នុងក្រមអតីតខ្មែរក្រហមមានប៉ុលពតជាអនុហ៊ុនសែនទី2របបអាណានិគមនិយមយួនចិនឆ្លៀនពៀនកម្ពុជានិងវត្តមានក្រមខ្មែរថ្នាក់ដឹកនាំជាកញ្ចះអាយ៉ងចិនយួនទី3របបផ្ដាច់ការហ៊ុនសែនគ្រប់គ្រងដោយបកប្រជាជនពីឪដល់កូនដល់ចៅដែលផ្ទុកទៅដោយកោសិកាមហារាជជាសមាជិកជាក្រមដេរឆានព្រមមូលហេតុខាងលើនេះគឺប្រឆាំងនឹងមូលដ្ឋានមនុស្សជាតិដែលមានទី1វត្តមានរបបសេរីនិយមដែលអាចផលិតមនុស្សថ្មីជាពលរដ្ឋមានសមត្ថភាពស្រឡាញ់សិទ្ធិសេរីភាពទី2ក្នុងកម្ពុជាមានឯករាជ្យចេញពីអាណានិគមយួនពីចក្រពត្តិសេដ្ឋកិច្ចចិនក្នុងវិស័យភូមិសាស្ត្រនិងក្នុងវិស័យសេដ្ឋកិច្ចទី3គឺជារបបគោរពសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យគោរពឆន្ទៈនៃប្រជាជាតិដើម្បីគ្រប់គ្រងរដ្ឋពិតដោយថ្នាក់ដឹកនាំជាមនុស្សជាតិដូច្នេះដំណោះស្រាយនៅកម្ពុជាគឺស្ថិតនៅលើឆន្ទៈនៃប្រជាជាតិខ្មែរជាម្ចាស់ប្រទេសនិងអន្តរជាតិដែលជាអ្នកជួយសម្រេចអនាគតកម្ពុជានិងគ្រប់គ្រងវាសនានៃប្រជាជាតិខ្មែរបានពុំមែនស្ថិតនៅលើការអង្វរកឲ្យអាខ្វាក់ហ៊ុនសែននិងអាខ្មៅសខេងយកស្ដេចទីងមងទៅប្រើដើម្បីផ្ដល់សិទ្ធិសេរីភាពជាមនុស្សជាតិឲ្យប្រជាជាតិខ្មែរដែលជាមនុស្សស្លាប់ឲ្យធ្វើនយោបាយនៅក្នុងក្របខ័ណ្ឌរបបអាខ្វាក់ពុករលួយម៉ាហ្វៀាអក្រិតក្បត់ជាតិនោះទេមូលហេតុទី1នៃសង្គមមហារាជគឺរបបកុម្មុយនីស្តនៅកម្ពុជាបច្ចុប្បន្នផ្ទុកទៅដោយថ្នាក់ដឹកនាំជាអតីតខ្មែរក្រហមគឺជារបបគ្រួសារនិយមដែលកំពុងរៀបចំទុកដាក់កូនចៅនៅក្នុងស្ថាប័នក្នុងក្រសួងរួមគ្នាសុំក្រលំពុករលួយគ្មានគោរពឆន្ទៈប្រជាជាតិឬអន្តរជាតិទេគឺជាក្រុមចោរ500គ្រប់ទិសទីជារបបអាចក្នុងឈ្នាងជារបបនៃបកប្រជាជនដើម្បីចិញ្ចឹមក្រុមអាខ្វាក់ហ៊ុនសែននិងបកពួកវាជាក្រុមដែលធ្លាប់មានប្រវត្តិជាខ្មែរក្រហមប៉ុលពតដែលបច្ចុប្បន្នក្លាយជាខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី2ជាក្រុមបំរើអាណានិគមយួននិងចក្រពត្តិសេដ្ឋកិច្ចចិនដូច្នេះរបបប៉ុលពតនិងរបបហ៊ុនសែនគឺដៀតតែខ្លួនដូចតែគ្នាពលគឺជាក្រុមអក្រិតប្រឆាំងសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរតើប្រជាជាតិខ្មែរនៅតែបណ្ដោយឲ្យក្រុមអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2នេះបន្តគ្រប់គ្រងជន់ក្បាលខ្មែរយើងដល់ថ្ងៃណាទៀតបើប្រជាជាតិខ្មែរស្ដាប់ឮសេចក្តីអំពាវនាវនៃលោកអគ្គលេខាធិការនៃអង្គការសហប្រជាជាតិអង្គតូនីយ៉ូ វីតារេសនោះគួរឲ្យយើងខ្មាស់ហើយយើងត្រូវតែនាំគ្នាក្រោកឈរជាដាច់ខាតដើម្បីទាមទារត្រឹមតែសិទ្ធិសេរីភាពជាមូលដ្ឋាននៃមនុស្សជាតិល្មមប្រជាជាតិខ្មែរស្ដាប់ឮសេចក្តីអំពាវនាវបែបមនុស្សជាតិនេះហើយមូលហេតុទី2នៃសង្គមអាចក្នុងឈ្នាងគឺរបបខ្មែរក្រហមហ៊ុនសែនប៉ុលពតទី2ជារបបឈ្លានពានពីបរទេស
ืออาณานิคมยุนคือจะกรอบปัสสัตกจันคือยุนในตรวจทั่วเจจวายฮอนซานเชียเซมเฮงสมรันโซเคงคือจันได้เนี่ยสายบัญชีนโยบายหรือระบบอาคาฮอนซานปัจจุบันโดยฉะนั้นนโยบายกัมพูชีเมียนสายเนี่ยปีคือสายเนี่ยจันหนึ่งสายเนี่ยยุนได้รับบันตังดาวจุนประกาศฮอนซานปอลปอดตีปีเชื่อเรียงรอไงขนงและคณะเวจีจุนเดริชานเชื่อมวยนังกรมอาลีฮาอาตรอปองอาไมอาท้องได้จวนชลีสถิตสลายเพียบในประเทศเจ็ดขมายมูลหัตติใบในระบบรายการฮอนแสนคือตกแต่ดอยกรมเดริชานในปะประเทศจุนได้เหมือนเนี้ยเหมือนเนี้ยเมียนสมาในเดริชานพรัวขมียนกาเตรีปิจารณาปลาแต่สเพียแวกเตเดริชานดับใบกับสำลับเชียนเปียนปมบำราสถิตมนุษย์เจียมูลฐานบำราประเจจิตอังนุเตฮัตโดยชนะให้บานเจนอมออยเมียนกาอมเปียวนิ้วในอักเกลิคาติการในองการสหประเจจิตอังตโนวิตาเรศนักไงควบที่จัดซับในกาประกาศสกอลในสถิมนุษย์ได้เกิดอมกอสตกกาปีชนะเมื่อปอมประบุรสายสับประบายทั้งไงตีดอกธนูโปคือจัดสับชนะบอกหายโดยชนะระบบเดลชาณกรรมเชียสับไงผมอาจปลายปลัวเชื่อเลื่อนติดตามการวิวัฒน์ในอันตรายจิตสำหรับมนุษย์จิตเต้ยังผมอาจเชื่อเลยสเพ็ดเดลชานเอาคลายวิวัฒน์เชียสเพ็ดมนุษย์จิตบานเต้ปลัวระบบอาขวะคือเชียระบบเดลชานจิตแต่กันดาสัตว์วัดมักหายประเจี๊ยขมายไรแต่เห็นเงือบขนองธนากรวนเชียมนุษย์จิตเต็มสังคมเดรชานนี่เราเลี้ยเชื่อมวยวัตเมียนอาควาออนแซนปอปติปีได้ตามประตรวจตราโดยอนานิกรมยุนดังจักกับปศตะกจันเชื่อรวมระบบเดรชานปัจจุบันคือเชื่อระบบอาชนงเชียงโครซานในยมปะปุ่มมาฟยาในยมตรวจตราโดยกรมโครซาปะประเชียจนปีเอดาโกนปีจิตาดาวจันรวบประช่างประย้อยประจิตจิตไอ้ประช่างประย้อยมนุษย์เชียดเมืองเงยมัตเตอันตรายเชียดดิฉันในระบบนี้ผมอายรัวบานอยู่อังแวงเต้โปรคเมนกากรมเตาแต่งครองสลบแต่งกายสลบเชียระบบได้อาไว้ไว้ประช่างหายตุยสละละปีกาบอมร้าประย้อยประจิตจิตขมายอาควะเวทลายกาปิดง่ายดับปีธนูในกลมปงสปื้ในจำปวงมกกรรมก่อท่าคือเวียนนังอาขมาอือเมกรอสวงปัวทมได้เมียนสัตธิต่อตัวสำนาบัญชุนสำนาแต่เอาสลัดติงมงโยลพรมอันญาตเอากรมดำนางเรียได้เวียทเวได้ชันนุปนิยกรรมเอาเมียนสัตธิเชื่อมนุษย์เจ็ดลางวิ่งยังชงอทาในเลือดลูกนี่ผมเป็นกรมอาควาเต้ได้ประเจี๊ยจิตขมายตรายอ่องวอสมสถิตเทวนโยบายเชื่อมนุษย์เจี๊ยคืออาควาเต้ได้เวียเทวเดลชาโนปนิยกรรมหมกเลือเนี่ยนโยบายขมายหมกเลือประเจี๊ยจิตขมายหายใบเชี่ยเทวฉบับรอบมันอ้อฉบับนโยบายฉบับกันนะป้าฉบับตุลาการฉบับสหชีพฉบับเนี่ยซาละปอดำเมียนละดำไปจะอาตรวจตรากรรมปัจเจกบานครบครงจรุยโดยฉะนั้นอนาคตคืออาขบะในเตรรลีบาปมโดยฉะนั้นคือประเจี๊ยดขมายกรรมปัจเจกหนังรั่วขนงสะเพียบอัดขนงเฉียงอานิเตอรัตขนงสะเพียบเดรชานโดยปัจจุบันโดยฉะนั้นคือเจริญบอบได้บำเพ็ญดำไลมนุษย์เชียดบังการอาสันเตศกเฉียนนิกนิรันรั่วปัจจุบันอาขบะเรียบปุ่งรังวัปปทวสลักเชชรุมันชงายปิกลคือแบบตายต่างโกนใจเวียกรบตื้อตีกรบดีไซน์ขนงกรบกระซ่วงคือเกณฑ์นอมคเนตดักโกนใจอ้อยบันตอกาเงียบันตอกกาจมนัวไม้เอจิตโดนจิตตานกครองกันหลายครั้งโรคซีฟกระลวยเมืองเงียประเจี๊ยเจ็ดขมาเจียมมนุษย์เจี๊ยดเจี๊ยระบบนายประชังโกลกาใบในมนุษย์เจี๊ยดโกลกาตีมวยคือระบบเสรีนิยม
ได้มนุษย์ชีวิตไอ้บังการผลัดมนุษย์ทำไมเมียนสมัติเพียบบำรามนุษย์ชีวิตโดยขณีคือสลันเสรีเพียบขนมรบบอบเสรียุติทั่วได้เชี่ยรบบอบสำหรับประชีพเจ็ดขมายเชี่ยมนุษย์ชีวิตให้ได้ทวีการวิวัฒน์จะตามกาลเทศะโดยนึกขนมประเทศเสรีเนียนเนียขนมปิดพบโลกตามยนต์การชันแตในประชีพเจ็ดนิมวยนิมวยให้สอบตามสกได้ทลายกาเจสกรในสถิมนุษย์เทพองในกัมพูชาอาขวะเวียนน้อยใจปมอนุญาตอัยประเจจิตขมายนอมคเนียเทือปัตตกรรมได้ให้กระบวนออกอติเวียควบที่จัดซับในสกได้ทลายกาสถิมนุษย์เจสกรนิเตปะเดวัตการชุกมันชงอสาไล่พวกกรมอาควะคือเกี่ยวกรมเดริชานบรับนานเลยเป็นกรมอาควะเดริชานนี่ประเจจิตมาหนึ่งปมอาคลายเกี่ยวกรมมนุษย์เจียดานเต้กาบังรูปบังรวมศาสตร์เจียดเวทตอใจเยื่อศาสตร์เจมวยมนุษย์เจียดเก็บปมอาศาสตร์เจมวยสัตว์เดริชานบานไล่พวกคลาคือเกี่ยวสัตว์ในศีรษะปมอาศาสตร์เจมวยสัตว์ปีหันละโกกรอบใบปลาหนูไล่กาบสับซาบังรวมบังรวมคือจะกาบสับซาเราเวียงมนุษย์เจี๊ยดดูชนะดรับนาอาควะในแต่เจียกรมเดริชานเนี่ยในโยบายขมายเนี่ยประชังเก็บผมอาเชื่อกาบังรวมบังรวมสับซาเจี๊ยดบ้านไล่กกาติปีในมนุษย์เจี๊ยดคือกรรมประเจี๊ยดตัวไอกระเรียกขนมกากรบกรองเศรษฐกิจทนเทียนประเทศปูคือใช้แต่อากรุกรองปัญหาปรุมประตุลบอกบ่องกูปรุมด้านสอบตามจับอันประเจียดนั่งประวัติซะให้กรุบชันแต่ในประเจียดขึ้นมาคือกรุกรองกอดตรอจะกอดขมาหมกวิ่งปุ่มแมนบำพลานทนเทียนทอมาเจียดเจรายเจเปรย์ชื่อในเกษตรกรรมในอุตสาหกรรมได้สำหรับจังจำประเจียดขึ้นมาให้คลายแต่จะได้บำราบอระเตบำราจุนปกระลุยกรมอาควะหอนแสนุไล่กัมพูชาไตรก่อสร้างระบบนิเตรศนำไปรู้เฉมวยอันตรายเจ็ดเสรีกรบกรองรอยองกาสหประเจี๊ยดนั่งมาห้าอำนาจเสรีเนียนเนี้ยแต่งในยุโรปแต่งในสหรัฐอเมริกาแต่งในแคนาดาออสเตรเลียเกาหลีคันตะบงจับปนละนักสงฆ์กัดคือเพียบไอกระเรียกปรณะเพียบตักใดนังอาทัปตะยเพียบพนัยภูมิศาหนึ่งวิสัยเศรษฐกิจได้ปัจจัยจะทำไมตรายแต่เตรียมเตรียมปียุ่นอาณาในกลุ่มปีชั้นพวกปัจจุบันอาขวะหอนแสนแบบครบกรองกรรมปัจจัยแต่ตามใครเนี้ยปีบอระเต้ตัวขนมอาทัปตะยเพียบโอรณะเพียบตักใดตัวขนมกาครบกรองทนเทียนทอมาเชียอะไรเศรษฐกิจในกัมพูชาก็ได้ไม่นิเวศบาลสัญญาทาวีนังบังหายกะกาเชื่อมวยโปรตีนยุนฮานน้อยนำไปบอกบังกูบังจ๊อบอ้อยบ้านรับประมวยเพื่อรอยติดได้ในไซซอลให้บาประเจี๊ยจิตมาจิตตัวแตงือประชังเวียเมียนในโยบายใบยางคือตีมวยสำลักทำไมจับดักกุ๊กตีปีสำลักทำไมประชังสำลับบำบัดตาตีใบบังดังขมายสนาหาเจียประชังจังปิดกัมพูชาดังนั้นในขนมกากาเปียวิสัยไอกระเรียกเศรษฐกิจโตโตหลังจันจักรปวดปิดกังระบบปัจจุบันในอาควาฮอนแสนเวียปุ่มกรุบกรองเศรษฐกิจติดตามชันแตะบำราประยอดประเทศเจ็ดขมายในกัมพูชาเต้คือกรุบกรองติดตามสายเนี้ยในประเทศจันนำไปบำราประยอดเวียพ้องกรัวซาเวียพ้องปะปุ่มเวียพ้องหนึ่งมาฟยาเจ็บปะประเทศจนพ้องพวกเวียเจระบบเดินช้าขมิ้นวิจารณ์นันยินกรบตามเอาไว้ไว้จะดำไล่สักก้อในมนุษย์โลกขนมประเทศไรเนียเต้ปัจจุบันการกรบกรองเตสจอทนเทนทอมาเชียดรายประเชิดใดทะเลเจียเซตกคือเจียการกรบกรองแบบอัดขนมเชียงดำใบบอมรากรมอาควะระบบเวียปุ่มแมนขนมดำลาเพียบบอมราประเจี๊ยจิตขมายหายไว้ไว้คือปรับประเตยในขนมอ่อมเปอร์ปกรอลุยครบตีตีเวียสำลัดเวียกุมเรียมเวียประเมียนจับประเจี๊ยจิตขมายดักกุกกาสำลัดสำลับในแต่เมียนบรรโตโปรแกรมปัจเจกปมแมนเจอระบบในเตรอตเต้โปรแกรมปัจเจกปัจจบันคือเชียประเทศจุ่มแปะบอมนอลชันอย่างทุ่มเทงประหารหกสเปรย์ในบอมนอลแต่งอ้อได้แกรมปัจเจกจุ่มแปะบอร์เต้ให้ประเทศจิตมาปมอาจตัดตัวบานตัวเล็กบาลัวปีบอมนอลบอร์เต้นี่ไล่โปรจับตังปีชนะไม่ปลอมประบรกายสับประบายมอกอาควาฮอนแซนคือเจอระบบได้บอมล้อมชันแต่ประเทศจิตมาลำใบกระดก
ดับอำนาจคือดำใบเวทเวไว้ไว้สายแต่กระบาดชัดเวียขมิ้นกาตรวจปีนัดปีสะเพียปีตุลากาปีสถาบันไอเกรตนามวยเต้ปลวกกัมพูชีคืออาควะอาควะคือกัมพูชีดูชนะปัตวัดกาชูไรแต่การเมียนเจียนักฮัตในกัมพูชีดำใบสถิตไรเพียบในประเทศเจ็ดขมายเชื่อมมนุษย์เจ็ดขมายเอ้ยกล่าวไหลคือดำใบโกดาวตีใบโกรบสถิตไรเพียบนั่งหลัดทิพย์ประเชียดแต่ปตายได้อาจประลัดปรรับเสรีเอาคลายจะทะดักนอมได้เมียนกลสมบัติและคณะเชื่อมนุษย์เชียดปุ่มเมนบรรโตเพียบเดชานโดยกรมอาควะรัดติ่งมงได้ร่วมรัวเชื่อมวยปุ่อาลีเฮอาตรอปองอาไมอาทาวสิกตุสิเชียมสีแปะนุขนงระบบอาจขนงเฉลียงปัจจบันในไล่คือนำใบบอมรับมนุษย์เชียดนำใบอาจตรวจปิ่นนัดสถาบันเนียเนียขนงดำลาเพียบนำใบเอาสถาบันคลายเจสถาบันไอกระเรศสมรับบำราปล่อยเชียเชียปุ่มแมนถนัดดักนอมปัจจบอนอาจรู้หนุขนงดิต้อนดับเพียบปุกเราลุยนุไลโดยใช้ดำนอสไลในกัมปะเกียปุ่มแมนเจดำนอสไลได้จากโกนซาวทัดหนุขนงดับได้อาควาอนซันปอลปติปีนิเต้ให้ก็ปุ่มแมนทัดหนุขนงกันดับได้ในปะสังครัวเจ้าสมกลมเจมวยปะอาควะนุไลสาวในกัมพูชาคือทัดในขนมไดในประเทศเจ็ดขมายคือชันแตในประเทศเจ็ดขมายได้เจ็ดดำนอสไลอภิเกตมนุษย์เจ็ดปุ่มแมนเจ็ดดำนอสไลไอขนมเชียงเดรย์ชานโดยระบบปัจจุบันได้จะคำกายฉบับเมตราตีสายสปรามในฉบับนโยบายดำใบอันหนึ่งญาติเอาเนี่ยนโยบายปะสังครัวเจ้ามาร้อยดับลงไปรูปเมียนสถิตเมื่อนโยบายแต่จำพัวแต่เนี่ยหน้าแต่เทเวลิคัดสมโตอาคว่าดับเปี้ยตามอาขมังได้แต่งปีเนี่ยเวียนหลังสนาเตยดักติงโมงตานี่หรือได้เจอระบบนิเตรอดตามปัดระบบดักติงโมงอาขวะนังอาขมังคือเจอระบบเดรชานระบบเดรชานผมอาจบัญชีเอามนุษย์เจ็ดคลายเจียมนุษย์เจ็ดนุไลปัจจุบันอาขวะทนแสนคือเวทเวชบับนำใบเทวเดรชานนบปณิยกรรมในมนุษย์เจ็ดเสียประจีเจ็ดขมายดูชนะประเจี๊ยดขมายเจี๊ยบแซ่บปัดวัดกาชุกขมิ้นจุ่มเนื้อเลือดบอบอาควะฮอนแซนได้ติ่งมงปัจจบันในเต้ดับใบกัมปเชียคลายเจี๊ยบบอบอาซอมบำราประเจี๊ยจิตบำราปุรดมันนิยมปะปุ๊กไฮตรุตรากรุกรองโดยสถาบันไอเกรดเชื่อระบบนิติรัฐปัดปัดพรวดจนนาประปัดเขาหนึ่งไตรตุลาการไอเกรดรันเตียโตปุ่มแมนโดยปัจจบันกรมอาควะเวรุ่นในครองดิตอนดับเพียบนูไลปุ่มแมนโดยในสหรัฐอเมริกทำไมนี่ลูกไมเคิลโกฮันเมทวีลูกทรัมป์เตรบานสหรัฐอเมริกเชียสเพียร์นังตุลาการกัดตัวลูกจับกุกใบชั่มปุ่มบานพูดก่อฮอกปีกากรุบกรองให้รันวัฒน์นองกาโฆษณาบอสนาวในครองชนำปีปอนดับปรำในห้าเจระบบมหาประเทศเสรีได้เมียนกาตรวจปีนัดไอเกรียดนั่งหนุ่มนั่งในอำนาจในเนคโนระบบเสรีเช็คอันบาลังดังนั้นแต่สนาวิสัยในการเรือบอมระระบบปฏิวัติกาชุกในกัมพูชาคือจะการเรือบอมระระบบมนุษย์เจ็ดเจ็ดประจีเจ็ดขมายปมเมนเรือบอมระดำใบบำราบกลปะปู่หรือปะนโยบายนามวยเจเต้คือดำใบประชังนังระบบเดชานในอาควะฮอนแซนปัจจบอนให้ดำใบตะแตงรัฐธรรมนุญทำไมจะรัฐธรรมนุญมนุษย์เจียตพวกคือประชังอำเภอประจักษ์ได้สับทั้งไงทัดในขนมกันดับได้ในอาควะฮอนแซนจะกางเงือบหรือบ่มระคลังคราปีสำนักประเจี๊ยดขมานี่เองให้ประเจี๊ยดขมาดังเต้แต่ชนะเจ็ดได้คาดรวบประเจี๊ยดขมาคือเจียมมนุษย์เจียตเรียกกรมอาควะคือจะกรมเดรชานได้อันตรจิตหนึ่งประเจจิตขมาเกปมตัดตัวสกอลพวกเวเตตัวจะเวคอมเลียบมาไซบันตักออบฟิกายปลายรบบอบเวียอย่างนาก็น้อยก็ประเจจิตขมาหนึ่งอันตรจิตกินแรงตกจัดแรงตัดตัวสกอลเพียบตรมเต้ารบบอบเวียหายปฏิบัติการชุกหนึ่งประเจจิตขมาเต้าตายบ่นโตทเวกาบ่มพ่อบ่มพ
ลออยบ้านชับจะตีบอมพอดโปรระบบรายการในอาควาฮอนแสนเดียบานกรุบกรองกรรมประเจี๊ยจัดกันลาสะตะวัดมาให้ให้บอกกัดปีระบบสักเลยพุ่มระบบเดชานในกรรมประเจี๊ยคือเจียงกันลาสะตะวัดมาให้ละมอมประเจี๊ยจัดขมาพเนี่ยขลุ่นโยธาเจกายืดยาวสำหรับประเจี๊ยจัดขมาสำหรับกรรมประเจี๊ยปนตายทวยอย่างน้ากบอ้อยหัวปีอย่างห้อยนะก็ยื่นใจแต่สัวทาตาประเจี๊ยจิตขมายปัจจุบันนี้อาจเทวไวพระนำไปรมดอกกรรมประเจี๊ยนังประเจี๊ยจิตขมายเอาแต่ตัวบานไอกระเรียบโบราณเพียบตะไดอาตปตายเพียบนังสถิสไรเพียบนัตถิประเจี๊ยตะปตายชีพิเศษประเจี๊ยจิตขมายเตรียมเงินกาอมนอดอดทนปลัวเอาไว้ไว้แต่งอ้อนังหมกดอลจอมเปลบาแต่งอ้อคะแนนใจรงจำดอยอมนอดตู้เยียงดราอาปวงปัวเซกิสายวัดตองดราดูชนะดำนอสายตามปฏิวัติการชุกคือสอบตามสถิติไรเพียบในประเจี๊ยดขมายเจมนุสเจี๊ยได้ดำเรือเอาประเจี๊ยดขมายปีนัดสถานการณ์การประเจี๊ยดบานดับดอลเจริญเจริญชิบะลวดเจมนลำใบโรคอสดเจตนำจะบ่อนทราบอัติปุลในระบบหลักการในอาควาฮอนแสนบ่อนเต็มบ่อนดองบ่อนเต็มบ่อนดองตามสหการเจมอยออนประเจี๊ยดหนึ่งประเจี๊ยดขมายพรัวระบบอาควาเดชแบบนี้หนึ่งไตรแต่โรเลจิตได้คาดคือประเจี๊ยดขมายไตรแต่บัญชีเรียบอธิปุลสถิสไรเพียบลัทธิประเจี๊ยดตะปตายยศเตท้อตามสมัติเพียบในประเจี๊ยดขมายบัญโจขนมสมาระใดมนุสเจี๊ยดขนมสังกุงขมายบัญชีเรียบคือดำใบบังการระบบนิเตอรัตอ้อยบัญชีได้คาดบัดตามตัวสนวิสัยในปฏิบัติการชุกคือไตรกรุบกรองลอยกรมประชาเจี๊ยดอันตรากาโปรโมทพนมดาวกำลังสนาหาจิตสนาหายุติทอสละลังกรบระบบนิเตรตปีกรบติตีปีกรบมจทานในประเจี๊ยจิตขมายดับใบบำพลานสำลับเกาสิกามหาริได้ในเซซอลเจ้าเกาสิกาได้ฌานในกรมอาควะฮอนแสนรัชกาโคมนิสะได้พุ่มเอาไว้ไว้หนึ่งสำหรับบ้านลุนนาตาตีมวยชนประกาศหอนแสนหรือก่อสมาระใดประกาศรลเลียบัดรูปปิเตสเพ็บนโยบายในการปเจียตีปีระบบหอนแสนประกาศกบฏชิดคอมมานีปกรลุยรลเลียตั้งเฉียมวยตีใบการปเจียแต่ตัวบ้านไอเกรดดังคลาเจียนิเตรตคือกัมพูชาคลาเจระบบเสรีสอบตามธรรมนูญในองค์การสหประชาชาติสอบตามสกฤตลังกาเจสกอลในสติมนุษย์โดยชนะกัมพูชาไตรแต่ที่มวยมีรัฐธรรมนูญทำไมที่ปีมีสถาบันไอเกรดสำคัญสำคัญที่ใบมีฉบับทำไมสอบตามสมารถในรัฐธรรมนูญบำรามนุษย์เจี๊ยบประชาชาติโดยชนะเจี๊ยดำบองประชาชาติทำไมไตรเถื่อปะเดวัตกาชูคือรุมเลี้ยรบบอาขบะปัจจบันนิจเจ้าตามกาพชัวรัฐธรรมนุนปัจจบันพชัวสถาบันสลัดพชัวสเพียแต่งปีพชัวสถาบันแต่งอ้อให้บังการกรมประชาชาติอันตรากาเจสถาบันก่อมปูลกรบกรองจมนัวเรียกรัฐาภิบาลปัจจบันขนมอันตราการะยะเป็นใบฉน้ำเมียนกันนักกรรมกาสัจจะเพียบดำใบบังรูปบังรวมประเจี๊ยดขมายเชื่อมนุษย์เจี๊ยดแต่งมูลนี่คือเจกับสับสาเจี๊ยดขนมเตสนาวิสัยในปะเดวัตกาชูคือขนมระยะเป็นใบฉน้ำอย่างอยู่เติบยังอาจประกอบละไว้ไว้แต่งอ้อเชื่อสถิสไรเพียบลัทธิประเจี๊ยดตะไต้ออยประเจี๊ยดจิตขมายบารังปราเปียสลาวทาร่องเดรอาเซซาสกีไออาเซซาปูลคือยังไตรประกอบสถิสไรเพียบลัทธิประเจี๊ยดตะปไต้ครบแบบยังแต่อ้ายประเจี๊ยดจิตขมายได้เกี่ยมเชิญเตะเจียมจ้าอำนาจในเรื่องกัมพูชาเจยโยประเจจิตขมายได้ใส่เครื่องสถิสไรเพียบลัทธิประเจตปไตยเจยโยกัมพูชาไอเกรดเจยโยปฏิวัติการชุกได้บำราประเจจิตขมายหนึ่งมนุษย์เจี๊ยบประชัยกรมเดชานอาควะอันสันได้เจาะบบกันเจาะอนาณิคมยุนบำราจักรปศเศรษฐกิจันปกรลุยประกาศจุ่มเรียบเรียบบางพอนจนรมเจี๊ยบได้สนับประชุปปฏิวัติการชุกแต่งขนมสลบแต่งกลายสลบโสมอกุล